హాయ్ ఫ్రెండ్స్, అందరూ బాగున్నారా? ఈరోజు రాజమండ్రిలో మనం రెండో రోజు. ఇప్పటివరకు నా వీడియోస్ చూసిన వాళ్ళందరికీ చాలా థ్యాంక్స్. చాలామంది చూశారు, లైక్ చేశారు. అది మళ్ళీ గ్రీనరీ రెడీ. మొత్తానికి గోదావరి జిల్లాలో అడుగుపెట్టిన తర్వాత ఈ పచ్చదనం మాత్రం మనం వదలదు. ఎక్కడికి వెళ్ళినా కానీ ఇంతే ఉంటుంది. సిటీలో తిరిగి తిరిగి ఇవన్నీ చూస్తే ఇది ఒకలాంటి అనుభూతి. ఇది కూడా బాగానే ఉంటుంది చూసినంతసేపు. ఇలా ఈ చెట్ల మధ్యలో మనం ఒక గంట సేపు ప్రయాణించాలి. అంత దగ్గరేగా అరగంట అని చెప్తారు, కానీ గంట అయింది అనమాట. ఎందుకంటే మధ్య మధ్యలో రోడ్లు కూడా కొంచెం బాగోవు. నేను అన్నీ ఏం పెట్టట్లేదు, ఏదో కొంచెం బాగున్న రోడ్ల వరకే పెట్టాను. మనం సొంత వెహికల్ తీసుకెళ్ళాలంటే తీసుకెళ్ళొచ్చు, కానీ రోడ్లు అంత బాగోవు, అది సేఫ్టీ కాదని చెప్తారు. అది మధ్యలో కోతులు చూసారా? ఏదో గుజ్జు కోతులకి వేస్తున్నారు వెళ్తుంది. ఇంకా ఖాళీగా ఉన్న రోడ్లు చెట్లు అంటే అది వానరాజ్యమే అన్న డౌట్ లేదు. రోడ్డు కొంతవరకు బాగానే ఉంటుంది, కానీ ఎందుకు టికెట్ తీసుకున్న తర్వాత వాళ్ళ వెహికల్ వెళ్తే బెస్ట్. మన వెహికల్స్ అన్నీ అక్కడ పార్క్ చేసుకోవచ్చు. మనం టికెట్ తీసుకుంటాం కదా, మన కారు ఉందని చెప్తే వాళ్ళు పార్కింగ్ ప్లేస్ చూపిస్తారు, అక్కడ పార్కింగ్ పెట్టుకోవచ్చు. లేదంటే వాళ్ళ ఆఫీస్ దగ్గర కూడా పెట్టుకోవచ్చు. నేను కూడా నా బండి ఆఫీస్ దగ్గర పెట్టాను అనమాట. ఏం ప్రాబ్లం ఉండదు, వాళ్ళు ఉంటారు మాకు బండికి ఏం కాకుండా చూసుకోవడానికి. ఇది పోలవరం పనులు అనమాట, పోలవరం ప్రాజెక్ట్. ఇక్కడే స్టోన్ క్రషింగ్, ఇక్కడే మిక్సింగ్, అన్నీ ఇక్కడే అన్నమాట. అసలు ఇవన్నీ చూస్తే ఏ పెద్ద కొండల్లా కనపడుతుంది. స్టోన్ క్రషింగ్ మొత్తం ఇక్కడే చేస్తున్నట్టున్నారు. మిషన్లు అవన్నీ చాలా ఉన్నాయి ఇక్కడ. ఇదిగోండి, ఇక్కడ రోడ్డు కొంచెం గందరగోళంగా ఉంటుంది అనమాట. మా ముందు కారు వెళ్తుంది చూసారా? ఈ మట్టి రోడ్లో కొంచెం ఇబ్బందులు పడింది బాగా కారు. అది అదిగో ఇప్పుడు
లోపల డిస్పాచ్ అయిపోతాయి అనమాట. ఆ తర్వాత ఇంకెవరు ఏమి ఉండరు ఇక్కడ. ఒక్కసారి వెళ్ళామంటే మళ్ళీ సాయంత్రమే. సంక్రాంతి స్పెషల్ అన్నీ సెట్టింగ్లు అన్నీ డెకరేషన్ చేసి శుభ్రంగా రెడీగా ఉన్నాయి. ఫస్ట్ బోట్ ఎక్కగానే మనందరికి టిఫిన్ ఇస్తారనమాట. వాళ్ళు టిఫిన్ తినేయడమే శుభ్రంగా. టిఫిన్ తినేసి టీ తాగేసి రెడీగా ఉంటే అప్పుడు బయలుదేరతారనమాట. ఇక లోకల్ వాళ్ళు చాలామంది తెలిసిన వాళ్ళు అదే డైరెక్ట్ కార్లు వేసుకుని ఇక్కడ కూడా రావచ్చు. డైరెక్ట్ కావాలంటే కార్లు వేసుకుని ఇక్కడ కూడా రావచ్చులే, కానీ ఎందుకు రిస్క్ ఎక్కువ. సో ఇది మన ఫస్ట్ వ్యూ అనమాట పాపికొండలో. చూస్తేనే చాలా ఎక్సైటింగ్ ఉంది కదా. ఇంకేంటి, రెడీ రయ్యమందాం పదండి. ఇంకా అందరితో పాటు మనం కూడా మొదలైపోయాం. టిఫిన్ చేసేసాం. టిఫిన్ చేసేసి టీ తాగేసి మనం కూడా మొదలైపోయాం. పదండి వెళ్ళిపోదాం. ఇంకా ఇది మన పక్క బోట్ ఏదో. ఈ పాపికొండల ఏరియాలో చాలా షూటింగ్లు కూడా చేశారు. అవి మధ్య మధ్యలో చెప్తూ ఉంటారు మనకి బోట్ ఎక్కగానే బోట్లో ఒక యాంకర్ ఉంటాడు. తర్వాత డ్యాన్స్ చేసే టీం కూడా ఉంటుంది. మెగాస్టార్ ఎక్కువ, రామ్ చరణ్ తక్కువ అన్నట్టు ఉంటుంది. అలాగే ఒక్క మగాడి మూవీలో బాలకృష్ణ గారు కూడా తొలగొట్టితే ఆ సీన్ కూడా ఈ గోదావరి కొట్టి తీయడం జరిగింది సార్. మరి ఎన్నో మూవీస్. మనం బోట్ ఎక్కగానే బోట్లో యాంకర్ ఒకళ్ళు ఉంటారు మైక్ పట్టుకొని రెడీగా. మనకు అసలు బోర్ కొట్టించుకున్న శుభ్రంగా ఆటపాటలు వేసి డ్యాన్స్లు వేసి అందరిని అలరించడానికి. ఖచ్చితంగా అందరితో డ్యాన్స్ వేయించి పంపిస్తాడు. ఎవరితో డ్యాన్స్ వేయించకుండా మాత్రం వదలడు. చూపిస్తాను అది కూడా, ఎందుకంటే అవన్నీ కాపీరైట్ కాబట్టి వాళ్ళు పాడే పాటలు వాళ్ళని చూపించట్లేదు. అంటే ఇంకా డ్యాన్స్లు ఏమి స్టార్ట్ అవ్వలేదు. జస్ట్ వాళ్ళు మనకేంటంటే షిప్ ఎక్కినప్పుడు అందులో జాగ్రత్తల గురించి చెప్తూ ఉంటారు అనమాట. అంటే అందరూ ఒక పక్క నిలబడొద్దు, సమానంగా ఉండండి, జాగ్రత్తగా ఉండండి అని చెప్తూ ఉంటారు. అది ఇంకాసేపు అయితే మన యాక్టర్స్ అందరు రంగంలో దిగుతారనమాట. 1 2 3. మన ఊరేలేనండి. బెస్ట్ అనగానే సార్ ఉన్నారు, మేడం ఉన్నారు. సార్ పక్కన ఇంకో మేడం ఉన్నారు. దిస్ ఇస్ మై ఫస్ట్ గట్టిగా సార్ గట్టిగా సంఘం కొడుతుంది, మేడం కోపం చూస్తున్నారు. దయచేసి ఎవరి పక్కన కూర్చోండి ప్లీజ్. సార్ ఉత్తాలన్నీ కూడా జల సమాధులు అవుతుంది సార్. ఈ విలేజ్ గురించి చెప్పారు, ఇసుకొనిస్తారు. అది ఈ పోలవరం ప్రాజెక్టు కడితే ఇక్కడి నుంచి దాదాపు విజయవాడ వరకు కూడా కెనాల్ ద్వారా ఈ గోదావరి వాటర్ సప్లై అవుతుంది. ఎంతో మందికి వాటర్ దావా తీరుతుంది. ఎన్నో ఎట్టారు భూములు బంగారు భూములుగా మారుతాయి. రైతులు 2 పంటలు 3 పంటలు పండించుకుంటూ పిల్లా పాపలతో హ్యాపీగా ఉండాలి సార్. ఈ జాతీయ ప్రాజెక్టు ఉపయోగపడుతున్న అదే సార్ పోలవరం డ్యామ్ గేట్స్, 45 గేట్లు. త్యాగం చేసి ఊరంతా ఖాళీ చేసేసింది. వాళ్ళకి ఒక్కసారి మనం ఈ చుట్టుపక్కల రైతులందరూ కూడా 2 పంటలు 3 పంటలు పండించుకునే సారవంత నేల, ఆ నాన్న త్యాగం చేశారు సార్. ఇదే సార్ ఆయన కొల్లగొట్టిన 5 పోజు ఏంటంటే రాజీవ్ మంగి, కృష్ణయ్యపేట, అడ్డతెగిలే, రంపచోడవరం, దేవీపట్నం సార్. బ్రిటిష్ వారికి సవాల్ వేసిన ఒకసారి ఎలా కొల్లగొట్టారు అర్థంగా ఆయన జుట్టు పిక్కున్నారు. ఎవరు? బ్రిటిష్ వారు. హలో సీతారామన్ అంటూ
విచిత్రంగా ఉంటుంది అనమాట ఇదంతా చూస్తూ ఉంటే. అలాగా చూస్తా చూస్తా వచ్చేసాం మనం పాపికొండలకి. పాపికొండలు రాగానే మనకు వాళ్ళు చెప్తారనమాట ఇదే పాపికొండలు అని. ఈ పాపికొండ వేసారు, లెఫ్ట్ సైడ్ రైట్ సైడ్ కనబడే పాపికొండలు. మరి రాజమండ్రి కోవిడ్ దగ్గర చూసిన గోదావరి అయితే 5 నుంచి 6 కిలోమీటర్ ఎడల్పు ఉంటుంది సార్. 5 నుంచి 6 కిలోమీటర్ ఎడల్పు ఉంటుంది. అక్కడ లోతు వచ్చి 30 నుంచి 25 కిలోమీటర్ లోతు ఉంటుంది. ఈ పాపికొండలో చూడండి సార్, ఎడల్పు వచ్చి 100 నుంచి 300 మీటర్ల ఎడల్పు ఉంటుంది. లోతు వచ్చి 300 నుంచి 400 లోతు ఉంటుంది సార్. ఇక్కడ మనకి 100 నుండి 400 ఫీట్స్ ఉంటుందండి ఇక్కడ లోతైన ప్రాంతం. అతి ఇరుకైన ప్రాంతం, అతి లోతైన ప్రాంతం పాపికొండలు. ఈ పాపికొండలకి వచ్చి మళ్ళీ మళ్ళీ రావాలని ఎందుకు అనుకున్నానంటే, ఈ పాపికొండల కన్నీ ముని ఎరిగిన వనములకు ఉన్నాయి సార్. ఈ గాలి కానీ సోకితే అనారోగ్యంతో కూడా ఆరోగ్యం పొందుకుంటారు. ఒక్కసారి గట్టిగా పాపికొండ గాలి గట్టిగా పీల్చండి. ఈ గాలి పీల్చిన పెళ్ళైన రెండో పెళ్ళి అవుద్ది, రెండో పెళ్ళి మూడో పెళ్ళి అవుతుంది, పెళ్లి కానీ పెళ్ళి వస్తాయి. ఈ పాపికొండ 2 కొండలు పైకెక్కి చూస్తే ఈ 2 కొండల మీద గోదావరి కారా ఆడవారి పాపిళ్ళ అందంగా సన్నగా కాపాడుతుంటారు. అందుకని పాపికొండల ఉంది. అసలు పాపిడి కొండలండి. రాను పాపికొండ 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 అంటున్నారు. ఓకే, మళ్ళీ రిటర్న్ లో మీకు చెప్తా అంతా వినండి. ఒక గోదావరి సాంగ్. ఇలాంటి సీనరీస్ ఎన్నో ఉంటాయి, ఇలా చూస్తూ వెళ్తూ ఉంటాయి. ఈ సీనరీ బాగుంది కదా, కాసేపు హ్యాపీగా చూడండి దీన్ని, తర్వాత మనం మాట్లాడుకుందాం. చూడండి, మన బోట్కి రైట్ సైడ్ చూస్తే ఒక విలేజ్ కనిపిస్తుంది. ఇది బ్యాక్ సైడ్ చూడండి, ఒక బోట్ కూడా ఆగి ఉంది. మన విలేజ్ పేరు వచ్చేసి తూర్పుగోదావరి జిల్లా వీరపురం మండలం కొల్లూరు అనే విలేజ్ అండి, కొల్లూరు. మరి ఇక్కడ కూడా నైట్ స్టే రిసార్ట్స్ ఉన్నాయి. మరి మన బోట్లో కూడా కొంతమంది నైట్ స్టే చేసే వాళ్ళు కూడా ఉన్నారు. వాళ్ళని రిటర్న్లో ఇక్కడే చెప్పడం జరుగుతుంది. ఫ్రంట్ మనకి ఇంకొక 20 minutesలో స్వయంగా వెలిసినటువంటి విశ్వేశ్వర స్వామి శివాలయం టెంపుల్ కూడా ఉంది. సో పేరంటాలపల్లి అనే విలేజ్ దగ్గర మన బోట్ ఆగుతుంది. సో ఈ కొల్లూరు స్పెషల్ బ్యాంబో చికెన్ ఇవన్నీ కూడా ఉంటాయి. నైట్ క్యాంప్ ఫైర్ చేస్తారు. మీకు మార్నింగ్ జంగిల్ వాక్ తీసుకెళ్తారు. ఇక్కడ కూడా వాగు వస్తుంది పైకి, పార్క్కి తీసుకొస్తారు. నైట్ అంతా కూడా క్యాంప్ ఫైర్ చేసి సౌండ్ సిస్టమ్స్ అవి ఉంటాయి. నైట్ ఫుల్ ఎంజాయ్మెంట్ ఉంటుంది. సో మీరు కూడా ఎప్పుడైనా నైట్ స్టే చేయాలనుకుంటే రిసార్ట్స్ బుక్ చేసుకోవచ్చు. సో మీకు దిగేటప్పుడు విషింగ్ కార్డ్స్ ఇస్తారు. విషింగ్ కార్డ్
అలాగే మనకి చివరిగా ఏంటంటే వన్ డే ట్రిప్ తీసుకున్న వాళ్ళకి, అంటే వన్ డేలో వెళ్ళొచ్చే వాళ్ళకి పేరంటాలపల్లి అని ఊరు ఉంటుంది అనమాట. ఆ ఊర్లో తీసుకెళ్తారు మనల్ని. ఈ ఊర్లో మనకి విశ్వేశ్వర స్వామి పురాతన దేవాలయం ఒకటి ఉంది. అది దర్శించుకొని మళ్ళీ మనం వెనక్కి వెళ్ళిపోవడమే. అదే వన్ డే ట్రిప్. పెద్ద దూరం ఏమి ఉండదు, చాలా దగ్గరే. జస్ట్ ఒక 10 minutes వాకింగ్ ఉంటుంది అంతే. వెళ్ళిపోయి అక్కడ ఆ గుళ్ళో దర్శనం చేసుకొని రావటమే. వన్ డే ట్రిప్ తీసుకున్న వాళ్ళకి ఇదనమాట ప్లాన్. కాదు ఒక 2 రోజులు మనం 3 రోజులు ఉన్నామంటే అలా కూడా ఉండొచ్చు. దానికి కూడా ఆప్షన్స్ ఉన్నాయి, చెప్తా. ఆ గుడికి వెళ్ళే ముందు ఇదే అనమాట గుడి. ఆ గుడికి వెళ్ళే ముందు ఇక్కడ ఇలా కాళ్ళు కడుక్కొని లోపలికి వెళ్ళాలి. ఈ గుడిలో హుండీలు ఏమీ ఉండవు. డబ్బులు వేయటాలు కానీ చందాలు వేయటాలు కానీ ఏమీ ఉండవు ఇందులో. కావాలంటే మీరు ఎక్కడ ఏమైనా కొనుక్కోవడమే అంతే. అదే దర్శనం అయిపోయింది. ఎప్పట్లాగానే ఈ గుడిలో కూడా కెమెరాలు నాట్ అలౌడ్. అసలు ఏది తీసుకెళ్ళకూడదు. ఇంకా తిరుగు ప్రయాణం మొదలు పెడదాం. ఈ నైట్ స్టేయింగ్ రిసార్ట్స్ అనమాట, చెప్పాను కదా. ఎవరైనా ఉండాలనుకుంటే ఇక్కడ 2 రోజులు 3 రోజులు ఉండొచ్చు. నైట్ టైం క్యాంప్ ఫైర్ అవన్నీ ఉంటుంది, డ్యాన్స్లు అవన్నీ ఉంటాయి. ఫుడ్ కూడా అదంతా బాగుంటుంది. దీనికి సపరేట్ కాస్ట్. రాజమండ్రిలో ఏ లాడ్జ్లో దిగినా కానీ మీరు ఫస్ట్ పాపికొండలు అనగానే మీకు డీటెయిల్స్ చెప్తారనమాట వాళ్ళు దాని గురించి. లాడ్జ్లో వాళ్ళు టికెట్లు కూడా బుక్ చేస్తారు. అంటే ఒక 100-150 కమిషన్ తీసుకుంటారు, కానీ పర్వాలేదు, నమ్మొచ్చు. ఇంకా బయట ఎవరైనా అంతే. సో ఇదనమాట పాపికొండలు ఎలబోయే బోటు. ఒకప్పుడంటే జనాలు పిచ్చి పిచ్చిగా ఎక్కిచ్చేసేవాళ్ళు ఇందులో, అంటే ఒక లెక్కాపత్రం లేకుండా. కానీ ఇప్పుడు అలా లేదు, చాలా జాగ్రత్తగా ఎక్కిస్తున్నారు. సేఫ్టీ కూడా చాలా బాగుంటుంది. ప్రతి బోట్ని పోలీసు వచ్చి చెక్ చేస్తాడనమాట. అంతకుముందు ఏంటంటే ఒక బోట్లో 150 మందిని 120 మందిని ఎక్కిచ్చేసేవాళ్ళు. బరువు అంటే బ్యాలెన్స్ అయ్యిద్దో లేదో చూసుకోకుండా డబ్బుల కోసం ఇష్టం వచ్చినట్టు ఎక్కిచ్చేసేవాళ్ళు అంట. ఇప్పుడు అదే లేదు. ఏపీ గవర్నమెంట్ చాలా స్ట్రిక్ట్గా ఉంది. ఎంతమంది ఉంటారో అంతమందే ఉండాలన్నమాట ఆ బోట్లో. కాబట్టి పర్వాలేదు, వెళ్ళొచ్చు.